เขาเอิ้นว่าบั้งบ่นี่ อันนี้คือบั้งใส่ปลาไหลแม่นบ่ ผู้เชี่ยวชาญ อันนี้เราต้องเลือกขนาดเหยื่อนี่ เอา สด ๆ เอาสดๆ ต้องเอาอันหอยสดเป็นเหยื่อหรือเป็นเหยื่อ ตอนนี้เพิ่นอยู่ในขั้นตอนการเลือกหอยจ้ะ ตุบหอย ใส่มาจักปีแล้วเนี่ย เป็นไง โอ้ย เป็นไง ผู้ใดสอน ผู้ใดสอน บ่มีผู้ใดสอน ผู้เฒ่า ผู้เฒ่า ผู้เฒ่าเพิ่นพาใส่ พาใส่ บั้งมันได้เอาอิหยังเฮ็ดแหน่ ท่อ PVC ซีหนึ่ง ไม้ไผ่ก็ได้ สมัยตะกี้ใช้ไม้ไผ่ อันนี้ ไม้เนื้อ เนื้อสานเอา อันนี้ชุมมัน โอ้ ง่าพลาสติก โอ้ ง่าพลาสติกเข้าแล้วออกบ่ได้ ต้นขาวๆ คือง่า มื้อนี้พามาเบิ่งวิธี เขาเอิ้นบั้งเด้เนาะ บั้งลั่น บั้งลั่น อ๋อ อันนี้บั้งลั่น แนวอยากนะ อันนี้คือบั้งลั่น ตะกี้เป็นไม้ไผ่ สมัยนี้ช่างแมวเพิ่นพัฒนาแล้ว เพิ่นใช้บั้งพลาสติก อันสีขาวๆ เขาเอิ้นง่า เข้าไปแล้วออกบ่ได้ ปลาไหลเข้าแล้วออกบ่ได้ โอ้ อันนี้สิเอาไปใส่ปลาไหล จ้า เพิ่นก็อันที่แรกก็เลือกหอยให้มันสดๆ ว่าซั่น ทุบ ใส่จักหอยจักอันหน่วย สามหน่วย สาม หอยสาม มื้อนั้นได้อยู่ไสมื้อนั้น นี่ละ อ๋อ มื้อนั้นได้อยู่นี่ โอ้ นอนไว้ ว่านสิเสียบไปหมด นี่ครับ ไว้ อ๋อ ลักษณะนี้ ทำนี่แล้วแล้ว มื้อนี้เฮ็ดหยังกินมื้อนี้ เข้าไปทุกปี He said he would like to make กะเพรา for you. โอ้ ฝรั่งย่างหนีเลยว่าสิผัดกะเพราปลาไหลให้กิน คิดถึงบ้านว่าซั่น เดี๋ยวจะให้กินปลาไหล คิดฮอดบ้านเลย ว้าย แย่ๆ